별로 안 뜨겁네. 아 지금 큰일 났어요. 아직 편집도 다 못했고 빨래도 해야 되는데 지금 해야 될 게 너무 많으니까 뭐부터 해야 될지 모르겠어요. 아 빨래가 진짜 산더미처럼 쌓여있거든요.
오빠 동태전도 있었어. 응? 동태전도 있었어. 이거 동그랑땡이 아니라 동태전도 있어. 아. 좀 씹어서 더 맛있어졌나? 너 그래? 자랑하는 거야? 이탕. 나 이거 한 입 먹어도 돼? 안 돼. 한 입만. 안 돼. 아, 왜 안 돼? 진짜 맛있어서 한 입으로 안 끝나. 대박. 다 먹어. 응. 다 먹으라고. 아 뭔가 그런 기억이 있나 보다 남자에 대한. 아니. 먹으면서 더 굵게. 응. 맛있어. 밥 너무 뜨겁다.
과정에서 본 영상 실제로 본 진짜 나그 영상에서 너무 많이 아니 그게 아니라 진짜 혹시 연락을 아니 그 보고